আছে, গাড়িত যায়, কততা যায়, হ্যাঁ? আইয়া দেখি নৌকা, আল্লাহ আল্লাহ, নৌকা আমি হাতার চিনি না বেটা। ও বেটা নৌকার মাঝি ভাই, আমার মাত তুমি বুঝো নি? আমার মাত মানে আরবি, আরবি। ইয়া মালিক, সাগর, কুন্তা দেখা যার না, হউর বাড়ি খাইবায় রে বুরু মিয়া, হউর বাড়ি খাইবায়। একটু আস্তে আস্তে যাইও রে বা, বুঝছো নি? আর এক কাম করো, জমজমর পানি আনছি তুমার লাগি, দিমুনে, হউর বাড়িত তারা আর তুমারে দিমুনে। كيف حالي؟ صادق تعالي. ওডা, মাঝি বেটা, আর কতখান দূরই রে? না রে, বেশ দূরই না বা। আইছি নি, আইছি। জি, জি, জি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমার হউর মনে অয় পানিত ভাসি আইছে। আর জাগা পাইছে না দুনিয়াত। ওলা বুঝিয়া হেঙ্গা করছইন না নি, কিতা না বিয়া ও, ওখানো। আমার হউর মনে অয় ঘর জামাই থাকে না নি? আমারে ঘর জামাই বানাইলে নি। আল্লায় জানে। যাও, আস্তে আস্তে যাও। আস্তে আস্তে যাও। চেম্বরে যাও, চেম্বরে। আরে বাবা, কুনু সময় ফাল লাগবে। তুমার লাখান বয়সো আমি থাকতে কত বড়, আচ্ছা, না, ইখান আর কইরাম না। না, কত না চাই, না চাই না। ওই, ওই দেখো। ওই দেখো। হ্যাঁ, বুঝা যায়, বুঝা যায়। বুঝা যায়। আল্লাহ, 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 খালি রে পুত। খালি ডুবাইও না নৌকা। আমার বাপর বংশে নৌকাত উঠলাম না, খালি হউর বাড়ি। হায় রে বেটিন। হ্যাঁ, ও কই হামাইলাম তে? ও কুনো নাম? ইয়াল্লাল্লাহ। হউ দেখো। হ্যাঁ, আওরার মাঝখানে দি ব্রিজ দিলাইছে। রাস্তা নাই, ঘাট নাই। ও এলাকাত বুঝি না আমার হউর বাড়ি। হ্যাঁ, হায় রে হায়। হ্যাঁ, যাও। হায় রে আফতাব আলী। আমার হউরর নাম আফতাব আলী। বেটার এক ফুয়া, এক ফুড়ি। ফুড়ি সুন্দরর লাগি বিয়া করছি। হ্যাঁ, আর না অতা টেলিফোনে বিয়া করে নি মানষে। বাবা মাঝি বেটা, তুমি আমার মাত বুঝো নি? ও কউক্কা, বুঝলাম। কইরাম, ও আশেপাশে হাম্মাম আছে নি, হাম্মাম? জি না, তাইন বিদেশ গেছইন জি। দুর লতাবিরের ফুয়া, আমি কই কিতা, তুই কস কিতা? তোর লগে মাতি অইতো নায়, আমার বউর লগে ইতা আরবি মাতমু নে, আমার বউয়ে বুঝবো নে। কই রে, কইলো বশির আলী আইবো। কুনানো বশির আলী, ইগুরে চিনি অত, দেখলে চিনতাম অত নায়। কারণ সৌদি আরব থাকি ইতা ফোনে মাতিছি। বুঝছি, খানার লাখান লাগে। ও মা, প্রকৃতি, কত সুন্দর প্রকৃতি। হায় হায়, সৌদি আরব গাছ গাছালি নাই। ও মাঝি বেটা, ও আইলাম নি? জি, জি, ওখান থেকে আমি আসি। ওরা কি হইতাম? জি, ওখান থেকে আসি। একটু দেখি যান প্রকৃতি। হায় রে প্রকৃতি, যে সুন্দর প্রকৃতি, বুঝছইন নি? হ্যাঁ, হউর বাড়ির প্রকৃতি বাতাসও আলাদা। হ্যাঁ, হউর বাড়ির বাতাস যে খাইছে রে পুত, হে বুঝছে কত ধানে কত চাউল। হ্যাঁ, তো বাদ বাদে কিলা যাইতাম অইবো? ওটা আটিয়া আটিয়া যাওয়া লাগবো। আটিয়া যাওয়া লাগবো নি? জি, জি, ওটা আটিয়া যাওয়া লাগবো। ও সামনেউ তো না বাড়ি না নি? জি, জি, ওই তো, ওই তো। আল্লাহ, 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 আল্লাহ। আল্লাহ, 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 আল্লাহ। ওটা ড্রাইভার বেটা। জি। আমার লাগি দোয়া করিও। জি, আচ্ছা। আমি তো কাইবা আলুকার দেশো জমজমর পানি আনছি। তুমি আর ওই 9 টেকা। ঠিক আছে, স্যার। দোয়া করিও। জি, আচ্ছা। রাখো। দোয়া করিও। ও আল্লাহ, ও আল্লাহ রে। ও আল্লাহ, ইতা কি কিনি তো কিনলে তো? ও ভাই গো। ধরা লাগবো, ধরা লাগবো। না, না, ও ভাই গো। লইলে কাম আঙ্গা। লইলে রে, ও ভাই গো, ভাই। ও ভাই গো। ওরে আল্লাহ রে, ওরে আল্লাহ রে। গেলে তো কইবে তোরে আগে মোবাইল দিতাম, আরো কততা দিতাম। ওটা কত কষ্ট অইবো বুঝি হউর বাড়ি। ওবা, ড্রাইভার বেটা। জি। না রে, টুক টুক করে বা। মাঝি বেটা। আমরা সৌদি আরব বাবা ড্রাইভার কই, বুঝছো নি? নৌকা টৌকা নাই সৌদি আরব। যাইরাম গিয়া। আল্লাহ, আল্লাহ। كيف حالي؟ صادق تعال. বন্ধে মায়া লাগাইছে, পিরিতি শিখাইছে, কি জাদু করিয়া বন্ধে মায়া লাগাইছে। আল্লাহ, আমি গান গাইলাম, আমার কাছে লাগে আমার মনে রং লাগে। লাগবো না নি? ইয়া আল্লাহ, আফায় যে সাজগুজ কররায়, দুলাভাই তো দেখিয়া পুরা ফিট। এই মরিয়ম, আমি সাজগুজ করতাম কেনে? আমি কিতা দেখতে কম সুন্দর নি? অয়, অয়, এর লাগিউ তো বিদেশি বেটায় পাগল অইয়া তুমারে বিয়া করছে, তাও আবার টেলিফোনে। কেনে? টেলিফোনে কিতা বিয়া অয় না নি? অয়, অয়, অইতো না কেনে? ইয়াল্লা গো, দুলাভাইর এরাত কেউ গেছইন নি? অয়, বশির আলী মনে হয় গেছে। কি মজার ঘ্রাণ, কি মজার রান্দা অইছে। বউত দিন বাদে আফা, পেট করি খাইমু। কারণ কিতা জানো নি? দুলাভাই বিদেশি। এই, তুই যা চাই নি দেখি। দূর আফা, তুমি কিতা করো? যাও। বশির আলী, বশির আলী কই গেলে বেটা? বশির আলী গেছইন নি বেটা দামান্দরে আনাত? বশির আলী দামান্দরে আনাত গেছে। ও, গেছে নি? ফিরুজা কই? এরে, তাই একটু সাজাসুজি করে। ও আচ্ছা। আরে দুলাভাই বিদেশ তনে আউকা, গাঁওর সব টিনে ঘুরাইমু করে দি, চিনছইন না তে বশির আলী। ওই বশির আলী, এই, ভাই। কিতা রে? ও তো সাজুগুজু করি কই যায়? হায় রে হায়, দুলাভাই বিদেশি। কিতা? কিতা কই বুঝো না নি? দুলাভাই আইরা বিদেশ তনে, ও তানরে আনাত যাইরাম, বুঝছো? ও, আইতা নি তে? এখন গাড়ি উড়িল। হায় রে আল্লাহ, গাড়ি উড়ি সব তো আছে, বুঝছো নি? দুলাভাই বিদেশ তনে আইতে সময় তো যে পাঞ্জু পাঞ্জু গাড়ি লইয়া আইরা, বুঝছো নি রে বউ? গাড়ি উড়ি সব তো আছে, আমিও যাইয়ার তানরে আলতা করি। কি খুশি লাগে। ও, কার ফুয়া গুতারে ভাই সংসার থাকি আলাদা করলায়? এই বেটা, এই, তুই আমার লগে অখন কিতা মাততে চাইরে, হ্যাঁ? না, মাততাম নায়, দেখমুনে। দেখিস, দেখিস, বুঝছস নি? জ্বলের, জ্বলের, দুলাভাই তো বিদেশি আমার, হ্যাঁ? ফিরফোন আলীর ফুয়াই। হায় রে হায়। ও, ও বগডুলর বাইচ্চাইন রে। সৌদি আরবো তো ইতা রাস্তাঘাট জীবনে দেখছি না। হায় রে সৌদি আরব আর বাংলাদেশ। হ্যাঁ? ওই, ওই আমার হাল্লা এগু আছিল বে, বশির আলীর নাম কইলে আগুই আইবো। এ, কই বে? হায় রে হায়। আল্লাহ, আল্লাহ। ইতা রাস্তাঘাট আমার বাপর গেছে দেখছি না। থামবে, থামবে। আরবিতে কিতা কয়? আরবিতে থামবে। ওই, আরবিতে না। হায় রে হায়, ও হাল্লা। ও বশির আলী রে। আমি তো দেখছি না কুনুদিন তারে। চিনমু কই থাকি তে? কিলা দেখলে? হাল্লাই জানো নে রে। হউর বাড়ি, হায় রে, হউর বাড়ির স্বাদ মিটরে আমার। নিজর বাড়ি ঘর ফালাইয়া হউর বাড়ি যাইরাম। দেখে যদি গাঁও দেশর কুনু গিয়ে সবটা হউর বাড়ি ঠেলাইয়া দিলাইরাম। আল্লাহ, আল্লাহ, তুমি জানো। দুলাভাই, ও দুলাভাই, আমার দুলাভাই বিদেশি ভাই, আমার দুলাভাই বিদেশি ভাই, আমার দুলাভাই বিদেশি ভাই। এই যে, এই বালক, এদিকে আসো, এদিকে আসো। আসসালামু আলাইকুম। কুন মসজিদ তনে বিদায় লইলা? এই, আনা, তোমার নাম কি? না, না, এখন আমার নাম টাম কওয়ার সময় নাই, বুঝছো নি? আমার দুলাভাই বিদেশ তনে আইরা, আমার দুলাভাই বিদেশি, তানরে আনতে অইবো। যাও মিয়া, কুন মসজিদ আইছো? ই গাঁও দেশর মানুষ মনে কয় বিয়াদব, বিয়াদব আল্লায় জানইন, আমার হউর বাড়িত নি অলা বিয়াদবি তো বইন, বিয়াদবর ঘরে বিয়াদব। আমার হউর বাড়ির মানুষ মনে কয় ইতা বিয়াদব, আদব কায়দা নাই, সালাম আদাব নাই, বিয়াদবর ঘরে বিয়াদব অকল। হায় রে হউর বাড়ি রে, হায় রে হউর বাড়ি। আমরা অইলাম ফরেনার মানুষ, মানে বিদেশি। বিদেশি মানুষ বিদেশ থাকি আইলে ভালা ব্যবহার তো আশা করে, না আর কুনটা? তুমরা ব্যবহারও দেখাইতায় নায় আমরারে আরো কতটা। আর অউ নি রাস্তাঘাট, হউর বাড়ির রাস্তাঘাট, আমার বাড়ির রাস্তাঘাট, আরে ফিনফিন্না, ঘুমাইতে পারবো আমরার রাস্তাত, আর ভাত খাইতে পারবো আমার বাথরুমো। আমি অলা বাথরুম দিছি, মানে হাম্মাম, হাম্মাম, সৌদির ভাষা, হাম্মাম, হাম্মাম। হায় রে হায়, আল্লাহ, আল্লাহ, হউর বাড়ি আইতাম, ই জঙ্গলে দিয়া অই গেলাম, রাস্তাঘাট কুনটা পাইরাম না। এ, অতি হুরুতাইন। এ বেটাইন, এ রে, এই, জিও, ও, আমার হউরর বাড়ি মানে, আম্বর আলীর বাড়ি তুমরা চিনো নি? জি, চিনি। চিনো নি? ইটা জাফর বাড়ি নি? ওই, ওই, ওই। ওই, আমরা চিনি, লইয়া যাইমু আপনারে। হ্যাঁ? আমার বউরে দেখি তাই চিনইন। আমার বউ ওলা কামাইয়ার আমি। আল্লাহ। আচ্ছা, কি করবা? ওরে, ওরে আম্বর আলী রে, আমার হউর। আল্লাহ। আব্বা। না, না, যাও। ওরে বাবা রে, হউর বাড়ি। হান্দেশ পিঠা। বাড়ি রে। আল্লাহ, আল্লাহ। ও তানি রে বিদেশি, ও একটা নিলে না। দূর, দূর, লত্তা বিরের ফুয়াইন। আমরা তুমরার দুলাভাই লাগিবে। একটু তলে একটু সাথ দিলে তো জমজমের পানিটা তো লইতে লইলে। আর কি টাকা কি করিয়া? আমার বাস হামাই গেছে। কোন বাড়ি রে? কোন বাড়ি? হ্যাঁ? আল্লাহ, আমার হউর গোষ্ঠীর কোনো গুণ নেই। এ গুতা কই আনাত গেল না। ও যা কাকি করে যা কাকি। ও কোন নেই? জি, ও কোন? তারা কই? ও ঘরো আছইন না। ঘরো আছইন নি? আমার হউর, হউর আব্বা। বুঝলাম না ব্যাপার, অত দেরি অয় কেনে? না দামান্দর মতো কুনু সমস্যা অইলো? আব্বা, অলক্ষণে কথা মুখো আনিও না। না, দামান বেটা বুদ্ধিমান আছইন, সমস্যা অইতো নায়। বশির আলী ফাইলো নি? অত সময় তো আওয়ার কথা আছিল। ও, অত সময় তো আইতা না, অত কুনু সমস্যা অইলো। ইস বাবা, খালি তো। আব্বা? আপনে কে? আমার ভুল না অইলে আপনে মনে হয় আমার শ্বশুর আব্বা অইবা। ও, আমি আম্বর আলী। ও আব্বা গো! ভুল না অইলে আপনে আমার শ্বশুর আম্মা। জি অয়, আমি শ্বশুর, আমার ফুড়ির কিতা অইলো গো? কিতা অইলো? ফুড়ির কিতা অইলো গো? এরে, আপনার ফুড়ি কিতা বেমারি মারির নি? না রে বাবা, আমার ফুড়ির কুনু বেমার অইলো না, এত জোরে কিতা অইলো? এরে, ওরে, দাও, দাও, দাও। আরে, আমি জমজমর পানি আনছি। মনে হয় জমজমর পানি খাওয়াই দিলে মনে হয় ঠিক অই গেল। ধরো গো, ধরো গো। তাই গো, ধরো, ধরো, তাই গো। ও আল্লাহ রে বাবা, আমার ফুড়ির কিতা অইলো রে বাবা? আমার ফুড়ির কিতা অইলো রে বাবা? আপনে? আপনে নি কিতা? হ্যাঁ? আমি ই বাড়ির জামাই। দুলাভাই! ইয়া সুবহান! আমি বশির আলী। বশির আলী? ও। ও আচ্ছা, আচ্ছা, তুমি আমার হালা? ওই, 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 ওই। আর রাস্তার যে কায়দা করলে? না, দুলাভাই রে, আপনার ওয়ালার লাগি, বুঝছো নি? খুব দ্রুত গতিতে গেছি, বুঝছো নি? আর আমি তো বুঝছি কোন মসজিদর মনে ইমাম সাব, ইলা জীবনেও দেখছি না মানুষ, ইটা হুজুরাইতে বিন্দু। আমারে ইমাম সাব ভালা লাগছে। ওই, ওই। এর লাগি তো মনে হয় ভাই। তে দুলাভাই, মাতমু অনে, সারা দিন আছে, বুঝছো নি? আর ওটা বক লউক্কা, রেস্টুরেন্ট লউক্কা, আক্কা, যে সুন্দর জুব্বা লাগাইছো রে বাবা, এই বই সুন্দর দিয়ে কিতা করতায়? ঘটনা ঘটি না, সেটা সমস্যা না, আমি তো আছি। তুমি আছো? ও। মরিয়ম, শুনলাম ফিরোজার বিয়া অই গেছে, হাছা নি? অয়, টেলিফোনে বিয়া অইছে, দুলাভাই আজকে আইরা। আমার লগে যে বেইমানি করছে ফিরোজায়, তাইর ফল পাইবো দুনিয়াত। এরে, মুখ বন্ধ করিলাও কইছি। আফায় তুমার লগে প্রেম করছইন না, ইতা ঢঙ্গাঢঙ্গি করছইন। মানুষর জীবন লইয়া ঢঙ্গাঢঙ্গি নায় নি? আফার এখন জামাই বিদেশি, চাইও কান্দা ভিড়বায়। এরে, কান্দা ভিড়তাম নায়, আর কমুম করতাম উঠতাম নায়, দেখবায়নি। দেখি রে বাবাই, তুমি তুমার পথে যাও, অনা জ্ঞান জ্ঞান করিও না। আইছইন না মাতাল। দুলাভাই, ই বেইমানি কামটা কিলান করলায়? বশির আলী, আমি কিন্তু বেইমানি করছি না। আমি যেতা অতাউ, ভুল তো তুমার তানর অইছে। আমরার ভুল কিতা, হে? তুমারে বারবার আমি কইলাম যে ছবি দেও, ছবি দেও, আমার গোড়া লাগাইয়া কইলা। তারপরে তো ছবি দিলায় না, মাত কাটাইলায়। এই, এই হাল্লা, আমি তো কইলাম ইতা স্মার্টফোন আমি চালাই না, ইতা আমি কুনুদিন চালাইছি না। কিতা কইলায়? স্মার্টফোন চালাও না? এরে হুনো, স্মার্টফোন যেরা চালায় না, এরা দুনিয়াইত নু নাই। মানে? মানে কিতা বুঝছো না নি? এরে হুনো, তুমার স্মার্টফোন নাই, তুমার ফেসবুকও নাই, হোয়াটসঅ্যাপও নাই, তুমার কুনু কিচ্ছু নাই, বুঝছো নি? ছবি ছাবিও নাই, ওটার লাগি তুমারে কেউ পারও না, ওটার লাগি তুমি দুনিয়াইত নু নাই। হ্যাঁ, ওই এর লাগিও আমি দুনিয়াইত থাকি নাই, না নি? আল্লাহ মাবুদ, বুঝো না নি? এরে হুনো, যেমন অউ একটা ঘটনা ঘটছে, আফা যুদি এটুকু তুমারে যুদি দেখিলতা, তাইলে তো আইজকু আর আফা ফিট অইন না। কিতা কস? কিতা কস আমারে? দেখিয়াউ ফিট অইয়া পড়ি গেছে। তে কিতা কও? দেখো বশির আলী, বিদেশ থাকি বাড়িত না গিয়া হউর বাড়ি আইছি, বউর কথা মতো, বুঝছো নি? অখন যুদি হউর বাড়ি আওয়া বাদে বউয়ে যুদি আমারে দেখিয়া ফিট অই যায়। আর কিতা করতা? যা ঘটাইবার তো ঘটাইলা। হ্যাঁ, আমি অইলাম গি সৌদির কফিল। হ্যাঁ, আমার আন্ডারে কত মানষে কাম করে বশির আলী, তুই যুদি দেখতে, হ্যাঁ, আওয়ার সময় 48টা ভিসা লই আইছি। আল্লাহ, 48টা? বশির আলী, 48টা ভিসার কথা হুনিয়াউ আ করছস। আর আমার সম্পত্তি যুদি হুনস, তে আর লগে আগি দিবে। দুলাভাই, যা অওয়ার তো অই গেছে, বুঝছইন নি? অখন আফারে বুঝাই বুঝাই সংসার করতে অইবো আপনেও। আর আউক্কা, আপনে একটু আরাম করউক্কা। আরাম তো আমার আরাম অই গেছে, আরামর ঘর আমার ভাঙ্গি গেছে, বশির আলী। কত সাধ করি বিদেশ থাকি আইছি, জমজম পানি আনছি, বিটকিস ভরা জিনিস আনছি। না, ইতা সমস্যা না, দুলাভাই, কান্দনি জানি, ইতা এমনে ব্যবস্থা অইবো, বুঝছইন নি? পারছে নি, ঘটকর বাচ্চা ঘটকে আমার ফুড়ি গুতা বুড়া বেটার টাইন বিয়া দিছে। কইতাম পারাম না, সইতাম পারাম না, গাঁও দেশো মুখও দেখাইতাম পারাম না। মাই গো মাই, বারবার কইছি, খবর লও, খবর লও। বুড়া বেটার টাইন বিদেশি কফিল ওলা দেখিয়া বিয়া দিছো। এ বেটি, যা কিন্তু রে, কইছি, যা। আব্বা, ইলান আর কয়জনে যাবাইবা, হ্যাঁ? ও বেটা, বশির আলী। এরে আব্বা, আমি কিতা কই হুনো, বুঝছো নি? দুইজনে হুনো মন দিয়া। ওগো, ও বাজিয়া, মন দি হুনো। দুলাভাই বুড়া অইলে কিতা অইছে, বুঝছো নি? মালটা তাগড়া খান শক্ত, বুঝছো নি? 48টা, 48টা ভিসা লইয়া দুলাভাই। 48টা? ওই, ওই, 48টা ভিসা লইয়া রে আব্বা আইছে দেশো, বুঝছো নি? এরে, আমি কই কিতা? তুমি খালি আমার বায় ইলা চাইরায়, আমি কিতা দেখতে অলা সুন্দর নি? দুলাভাই, তুমি যে সুন্দর, তুমারে দেখতে জানো নি সালমান খানর লাখান লাগে। সালমান? এরে, ইগু আবার কার ফুয়া? তুমার লাং নি? কিতা? এরে, আমি কিতা কই জানো নি? ইতার নাম লইয়া লাভ নাই। তুমার লাভ অইবো কিতা জানো নি? আমার নাম লও, আমার নাম লইলে তুমার বালা লাভ অইবো। ওই, ওই, ঠিক আছে। এই মরিয়ম, ইনো গপ করলে অইতো নায়, দুলাভাইরে নিয়া আক্কল করে দিতে অইবো, বুঝছস নি? ও সোনা মাই গো, দুলাভাইরে কিতা নিয়া দেওয়া লাগবো নি? তাইন একলা যাইতা পারইন না নি? তানরে তো দেখতে পাক্কা প্লেয়ার দেখা যায়। এরে, ই কথারে কইয়া পানি গিলাসে ধরি লিছে। এক কাম করে না কেনে, ও তালাদা থাকি এক গ্লাস পানি আনি দেও। দূরো দুলাভাই, ইয়া মাত মাতলায়। ফুরকির পানি খাইতায় কেনে, ঘরর ফ্রেশ পানি খাইবায়, বুঝছো নি? খুনা না আরবি কইতায়, বুঝলে না আরবি কইতায়। ইতা তো ইনো কইয়া লাভ নাই। ও মরিয়ম, তুই বুঝরে না, দুলাভাইয়ে কত বড় বিমান চড়িয়া আইছে বাংলাদেশো, বুঝছস নি, বিদেশ তনে। তান কিছু রেস্টর দরকার আছে, বুঝছস নি? দুলাভাই, অনো যাউক্কা গি। এই, নিয়া দিয়া তুই। যাও রে বদন, যাও, গিয়া জানখান ঠান্ডা করো। আয়, আয় রে বইন, জানখান ঠান্ডা কর। অজ্ঞান অইয়া পড়ি থাকলো। আল্লায় জানইন, হউর হড়িও। আল্লাহ, এটা বুদ্ধি অইছে। হুনছি তো মানুষ অজ্ঞান অইগেলে গান গাইলে অজ্ঞান মানুষর জ্ঞান ফিরি দেয়, তে গাইলেই গান। জাগো, জাগো, প্রিয়তমা। জাগো, জাগো, প্রিয়তমা। আমি গেছি। আমি গেছি। আপনে? আপনে ইনো আইলা কিলা? এরে, কে আনতো? বউর রুমো জামাই আইছি, ইনো আনতো আবার কে? কিতা? তুই আর আমি জামাই বউ? এই, তোর মুখো যদি আর আমারে বউ ডাকবে, তোরে শেষ করিলাইমু। শেষ তো, তুমি আমারে শেষ করিলিছো। আমি বাড়ি ঘর ফালাইয়া, সবতা ফালাইয়া তুমার গেছে আইছি। আমার লাগতো না, যা, বারইয়া যা। আমার ঘর থাকি অখন বারইয়া যাইবে, বারইয়া যাইবে নি? এরে, শান্ত, শান্ত। শান্ত? আমি শান্ত অইতাম? তুই বুড়া বেটারে বিয়া করিয়া শান্ত অইতাম? এরে, তুমি খালি বুড়া বুড়া কইও না। বুড়ার মাঝে মুড়া আছে, বুঝছো নি? কিতা কইলে? ও বুড়া বেটার লাগি যে মতো বুঝে দেখা যায়নি। বুড়া, বুড়া। এরে, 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 এরে। ও বুড়া লাগি। আল্লাহ। বুড়া, বুড়া, বুড়া। আমার অত সুন্দর সাজ। আমি কার লাগি বাসর ঘর সাজাইছি? কার লাগি সাজাইছি? ও বুড়ার লাগি নি। বিদেশির ঘর বিদেশি আমার জীবনটা নষ্ট করলো। বুড়ার ঘর বুড়া। কার লাগি সাজাইছি অত সুন্দর বাসর ঘর? আমি অত সুন্দর মেকআপ করলাম, কার লাগি করলাম? বুড়ার ঘরর বুড়া রে, আমার জীবনটা নষ্ট করি দিলাইলো। তুমি? তুমি ইনো কিতা করো? না, আইলাম দেখতাম তুই যে বুড়া বেটার কুলাত পড়ছত। এরে, জ্বালা গোত্র আগুন দিও না। এখন তো মাত্র আগুন শুরু অইলো। এরে, তুমি দি যাইতায় নি, না হাউক দিতাম? হাউক দিতে কেনে? যাইমুগি, প্রেম কইরা ছেকা দেওয়া বড় কথা নায়। বড় কথা অইলো গিয়া মনুষ্যত্ব। কি? দেখি যাও, রক্ষা করে। রক্ষা দাও। বেটা, বেটা, দামান বেটা, কিতা অইছে? না, শ্বশুর আব্বা, কইরাম তোমার বাড়িত কিতা জিন্নাত টিন্নাত আছে নি? দামান বেটা মানে জিন্নাত ডরায়। না, শ্বশুর আম্মা, জিন্নাত টিন্নাত আমি ডরাই না। আর মানুষ যদি জিন্নাত অই যায়, ইতা বড় মিয়ায়। দুলাভাই একটা জিন্নাত, আর জিন্নাত আইতা কই থাকি? বশির আলী। হ্যাঁ। ফাট্টা কেমনে মারলা? ইটা তো ঢং করছি আমি। ঢং তো করতায়। হিবায় যে বইনে আমারে ঘর থাকি বার করি দিলাইছে। আমার সুজা কথা, আমি ই বুড়া বেটার সংসার করতাম না। এই ফুরি, কিতা কস? দেখ রে গো মাই, যেটা অওয়ার অই গেছে গো মাই, ইটা আল্লার এক পরীক্ষা। আল্লার পরীক্ষা নায় গো মাই, ইটা তুমি তাইন বুঝাইয়া বাজাইয়া আমারে অউ বুড়া বেটার কাছে বিয়া দিছো। আর ড্রাইভার বেটা একটা চিটার। কি দরকার আছলো আমারে ফোনে বিয়া দেওয়ার? ও বেটি মাই, আমরা ইতা দেখছি না রে মাই। আমরা টেকা পয়সা দেখিয়া বিদেশি দামান হুনিয়া তুমারে বাবায় বিয়া দিলাইছি, লোভ সামলাইতাম পারছি না। দেখ গো মাই, মানুষর জীবনে বিয়া একবার অয়, দুইবার বিয়া বিয়া না, হেঙ্গা অয়। দেখো গো মাই, আমি বেবুঝ নায়, বউত বুঝ আছে, আমারে অতা বুঝ দিয়া লাভ অইতো না। এরে ফুরি, আমার কথা মতন না চললে, হে অবস্থা আমি জানি। বেটার একটা বয়স অইলো নি, ই বয়সে বেটাইন্তে বিয়া করে, বাইচ্চা কাইচ্চার মুখও দেয়। তুই ফোনো মাতছস, হুনা বুঝছস না নি? সবতা ঠিক অইযিবো রে পুত, কদিন বাদে সবতা ঠিক অইযিবো। কিলা ঠিক অইবো আব্বা? বুড়া বেটারে জোয়ান করতে পারবায় নি? দেখউক্কা, আপনারারে আমি বউত সাতাইছি, আর চাইরাম না সাতাইতাম। আমি বাড়িত গিয়া তাইরে চারার কফি আর কাবিনর টেকা দিলাইমু। আমারে আপনারা আল্লার ওয়াস্তে মাফ করবা। বাবারে, আমার উপরে নারাজ অইও না, আমি চেষ্টা করছি বুঝাইবার। আমি কই কিতা, দামান বেটা, তুমি যাইও না। আম্মা, কিলান যে অইবো? তুমার ফুরিয়ে দুলাভাইরে একটা বার শান্তি দিছে নি? হ্যাঁ, ইখান ঠিক আছে, কত অই গেছে, ভুল অই গেছে, ইখান মানতা। বেচারা, তান বাড়ি ঘর ছাড়ি আমরার বাড়িত আইয়া উঠিছে। কিন্তু গাইস, নিঃস্ব অইয়া যাইরা। যে মনর আশা লইয়া উঠিছলা, ই আশা পূরণ অইলো না। তুমার ফুড়ি একটা বার যদি মাতিয়া সুখী করতো, কিন্তু কুনু দুখ আছিল না আম্মা, কুনু দুখ আছিল না। বশির আলী, সবর কপালে সুখ সয় না। কিছু কিছু মানষর কপাল পুড়া, অমন করে আমার কপালও পুড়ি গেছে। আর বড় আশা করি হউর বাড়ি আইছলাম, আমার এলাকাত, আমার দেশর মানষরে ঘরে ঘরে আমি বিদেশি বানাইছি, একটা ঘর বাকি রাখছি না। খেয়াল আছিল আমি আমার হউর বাড়িও আমি বিদেশি ঘরে ঘরে করমু, আর অইলো না। ভাই, আমার প্রতি বেজার অইলাম। বানাইবায়, বানাইবায় বাবা, তুমি বানাইবায়। আমি তুমার সব খবর লইয়া আইছি। দেখো বুরু ভাই, তুমি খুব নামকরা মানুষ। তুমি আম্বর আলীর ফুরিরে বিয়া করছো, ইটা আম্বর আলীর ভাগ্যর ব্যাপার। ভাই রে বা, আমার উপরে নারাজ অইও না, আমি থুড়া ভুল করিলাইছি। ইখান তারা বুঝুক, নাইলে না বুঝুক, আমার বাড়িত তুমি থাকবায়, দরকার অইলে আমার ফুরি মরিয়মর লগে তুমারে বিয়া দিমু। কিতা? মরিয়মর লগে বিয়া দিতা? হুনউক্কা, তাইন অখন আমার বইনর জামাই রইছইন। হি মর্ম তো তুমি তাইন বুঝলায় না। বুরু মিয়া যে কত নামকরা মানুষ। আলতাফ আলী ভাইরে, ফুরিরে কুনু লাখানে বুঝানি যার না। কি জাতর ফুরি তুমার? তুমার কথা হুনে না। ইগু কি জাত ফুরি? খাটিয়া গাঙ্গেদি ভাসাই দেও। ভাইসাব, আমরা ফুরিরে যা বুঝানি বুঝাইছি। দেখো আমরার ফুরি। কই বেটি মরিয়ম, ও ভাই রে ফুত। আইও বাবার কান্দা দাও। বাবায় তুমারে বুরু মিয়ার লগে বিয়া দিতাম, তুমি রাজি নি রে ফুত? আব্বা, তুমি আমার বাপ, তুমি আমারে জন্ম দিছো, তুমি আমারে যেখান কইবায় আমি ওখানউ হুনমু, তুমার কথাও মানমু। ঠিক আছে রে ফুত। দেখউক্কা, আপনারা আমারে আল্লার ওয়াস্তে মাফ করউক্কা, আমি আর বিয়া শাদিত নাই। কিতা ব্যাপার? আপনারা দেখি আমার জামাই লইয়া টানাটানি আরম্ভ করলা। দেখছইন নি? দুনিয়ার মাঝে সকলে সকলর দেশত ভাগ দিতে পারে, বউয়ে কুনুদিন জামাইর ভাগ কেউরে দেয় না। ঠিক কইছো দুলাভাই। হুনো, মানষর জীবনে একবার বিয়া অয়, বারবার না। আলহামদুলিল্লাহ, কাম অইছে বা, আব্বা, কাম অইছে। আসসালামু আলাইকুম, আমি শৌভিক আল মুসা, আপনাদের মাঝে নতুন একটি ইউটিউব চ্যানেল নিয়ে হাজির হচ্ছি। চ্যানেলটির নাম নাটকবাড়ি। আর এই নাটকবাড়ি থেকে আপনারা অনেক অনেক ভিন্ন স্বাদের অন্যরকম নাটক দেখতে পারবেন, যে নাটকগুলো হবে সিলেটি থেকে শুরু করে উত্তরবঙ্গের এবং পরিশুদ্ধ অনেক ধরনের নাটক, যেটা দিয়ে আপনাদের মনোরঞ্জন করতে আমি চাচ্ছি। আপনারা বেশি বেশি করে এই চ্যানেলকে দেখবেন এবং আমাদের সাথে থাকবেন। সেজন্য আপনারা লাইক, কমেন্টস এবং শেয়ার করবেন। এই শুভকামনায় আপনারা আমাদের পাশে থাকবেন, আমি আপনাদের পাশে আছি আপনাদের শুধু বিনোদন দেওয়ার জন্য। আসসালামু আলাইকুম।